หลังจากตำหมากแตงแล้ว แล้วข้อยก็สิมาทอดซี่โครง แต่ว่ากระดูกซี่โครงนี่บ่ฮู้ว่าเป็นเนื้อหมูหรือว่าเนื้องัวเด้อพี่น้อง เวลาข้อยไปซื้อข้อยก็บ่ได้ถามเขาเจ้า แต่ที่แน่ๆ นี่ข้อยคิดว่ามันต้องแม่นเนื้องัว เพราะว่าหยัง เวลาเฮาทอดนี่ก็เวลามันยังร้อนอยู่หั้นนะ มันจะเป็นสีเหลือง แต่ถ้าหากว่ามันเซาร้อนแล้วมันจะเป็นสีดำ ความคิดของข้อยเด้อนี่เด้อ ข้อยคิดว่ามันเป็นเนื้องัวว่าซั่นซะ แล้วมื้อนี้ข้อยก็จะทอดประมาณสี่ต่อน บ่ได้ทอดหลายเด้ เพราะว่าหยัง ย้านกินบ่หมด ช่วงนี้ก็คือว่าหั้นแหละเนาะ เพราะว่าบ่ค่อยเจริญอาหารปานใดพี่น้อง เพราะว่าประมาณว่าอยากกินแบบว่าคาบต่อคาบว่าซั่นซะ ถ้าหากว่าทอดแล้วมันเหลือหั้นก็ไปเอาใส่ตู้เย็นไว้หั้นนะ เอาออกมากินก็คือว่ารู้สึกบ่แซ่บพี่น้อง เพราะฉะนั้นแล้วสิกินหยังนี่ก็ต้องกินคาบต่อคาบว่าซั่นซะ อันนี้ก็เป็นเนื้อที่ว่าข้อยทอดแล้วแล้วเด้อพี่น้อง สุกแล้วเรียบร้อย นี่แหละ น่ากินบ่ หอมๆ ถ้าหากว่ามีข้าวเหนียวก็น่าจะแซ่บกว่านี้ว่าซั่นซะ มันบ่มีข้าวเหนียว แต่ว่าก็บ่เป็นหยัง กินข้าวเจ้านี่ก็แซ่บคือกันพี่น้องเอ้ย หลังจากทอดแล้วแล้วข้อยก็สิตักออกเด้ เพราะว่าหยัง บรอกโคลีข้อยก็ต้มเรียบร้อยแล้ว บรอกโคลีก็ใกล้จะสุกแล้วพี่น้อง เนื้อหน้าตามันก็จะเป็นประมาณนี้ กินกับข้าวสวยนี่ก็กินกับตอนกำลังร้อนๆ นี่แซ่บๆ เด้ แต่ว่าส่วนหลายเนาะข้อยมักกินกับแจ่ว กินกับแจ่วปลาดงปลาแดก แจ่วบักเผ็ดแห้ง บักเผ็ดดิบนะ ใช้มือเปิบหรือว่าใช้บ่วงใช้ส้อมนี่ โอ้ย แซ่บพี่น้อง เว้ามาแล้วน้ำลายแตก ทั้งที่บ่ทันได้กิน แล้วอันนี้ก็เป็นต้มบรอกโคลีเด้อ บรอกโคลีนี่ก็จะต้มบ่โดนปานใดดอก ต้มประมาณ 4-5 นาทีนี่แหละ ประมาณว่าสุกแด่ดิบแด่ประมาณนั้นว่าซั่นซะ แต่ว่าก็ให้มันผ่านขบวนการร้อน ผ่านความร้อนแด่จักหน่อย อันนี้เป็นตำหมากแตงเด้อพี่น้อง ตำหมากแตงนี่ก็จะฟ้าวว่ากันเด้อ เพราะว่าหยัง ตำหมากแตงนี่ก็ยังตำใส่น้ำปลาคือเก่า หน้าตาสีสันมันก็เลยเป็นแบบนี้ และอีกอย่างมะเขือเทศบักเด่นข้อยก็ยังเหลือหน่วยเดียว มันก็เลยแบบว่าบ่งามปานใดว่าซั่นซะ อันนี้ก็สุกละ ต้มบรอกโคลีนี่ก็ได้ มื้อนี้ก็สิพยายามแบบว่ากินข้าวน้อยๆ กินผักหลายๆ เฮ็ดไปเฮ็ดมาแล้วก็จนว่าต้มแล้วเรียบร้อยก็ลืมเอาผักโหมมาลวกใส่นำพี่น้อง ช่วงนี้ก็จะกินแบบว่า กินแบบเฮลตี้ เฮลตี้ได้จักหน่อย เพราะว่าหยัง ร่างกายก็น้ำหนักลด แต่ว่าก็บ่อยากกินข้าวหลายหั้นนะ บ่อยากกินพวกแบบว่าพวกปงพวกแป้งหลาย อยากกินแบบว่าแต่ผงแต่ผักว่าซั่นซะ อันนี้ก็จะเป็นหน้าตาเมนูอาหารเที่ยงเด้อพี่น้อง ต้มบรอกโคลี ทอดกระดูกซี่โครง เฮาบ่ฮู้ว่าหมูหรือว่าเป็นเนื้อ หน้าตาน่ากินอะแท้ว่า มื้อนี้ก็กินผู้เดียวสายเดี่ยวคือเก่าหั้นล่ะ กินผู้เดียวก็แซ่บคือกันพี่น้อง ตำแตงนี่ตำใส่น้ำปลานี่ก็แซ่บไปอีกแบบเด้ เพราะว่าหยัง มันเฮ็ดแบบว่าออกสไตล์ลาวๆ บ้านเฮาตอนอยู่ท่งไฮ่ท่งนาหั้นนะ